అందము యవ్వనం. నువ్వు ఎవరో తెలియదు కానీ నన్ను ఎంతగా లవ్ చేసావో అర్థమైంది. నన్ను చూడగానే నీలో ప్రేమ పుట్టిందన్న, కానీ నిన్ను చూడకపోయినా నీ డైరీ చదివాక నీ వ్యక్తిత్వం తెలుసా, ఏదైనా ఒక విషయం సగం వింటానికే చిరాకు. నీపై ప్రేమ పుట్టింది. నువ్వు రాసిన డైరీ ఎవరికి చేరాలో, ఎవరు నువ్వు ఎలా ఉన్నావంటే నీతోనే ఉన్నట్టు నీతోనే మాట్లాడుతున్నట్టు అనిపిస్తుంది. ఎందుకంటే హెల్యూసినేషన్, ఎస్, ఫస్ట్ స్టేజ్ ఆఫ్ హెల్యూసినేషన్. ఇది ఒక మానసికమైన జబ్బు. నువ్వు ఈ రాత్రుల్లో మాత్రమే కాదు, నా రాత్రిలో కూడా నువ్వు ఉన్నావని నేను నమ్ముతాను. ఏమైందయ్యా? నువ్వు ఈ రాత్రుల్లో మాత్రమే కాదు, నా రాత్రిలో కూడా నువ్వు ఉన్నావని. ఏవి రైమింగ్ సార్, ప్రకాశం ఏంటినా అన్బిలీవబుల్. అది నాడేది మేఘనా కర్పూరం. మా అమ్మ అంటే నాకు చాలా ఇష్టం, నువ్వంటే అమ్మంత ఇష్టం. నాకు ఇలాంటి మాటలే పూగు మంటెక్కిపోతాయి.